知無？豬頭啊！豬頭那煮熟啊，豬个頭那。燙一條豬。Ya, selamat pagi. 做事啊，該下也做滿2點。睡下無一分鐘一分做，都係叫。你無頭做，過年啊無做啊？韶早都挨過年了。Semangat kerja ya. Iya. 你食毋好啊，過年啊。係話燒做過年。這个目珠啊，殺豬个目珠啊。還會跳，飽死。該骨哪裝起去，該閒閒就拿煮湯食，食這湯。毋會蠻大，賣30零kilo个。該豬肉食少啦，這骨仔來放去，該無菜無菜就拿出來，拿出來，這食了你來放雪櫃肚去。該無菜無菜又拿出來，你就煮熟，煮熟湯啊。𠊎4點半頭先𠊎䟘去做事哦，4點半啊，𠊎䟘去做事哦。啊，食飯。當然用抖音了呐。該你看啊，該terlanjur該跌啊，死啊，搭你上臉。有豬骨頭，有湯，有啥，𠊎講有啥湯了。自家食哩，食哩來裝起去，哪種个態度个，你講無睬無睬，啊，又好，又來撿个蔥葉來，撿落个麼个，撿个蔥葉个芹菜葉來，又煮濕湯。Jadi sementara𠊎放你來先等下，該無睬無睬，撿个煮湯去。搣了了，慘了都無了。哎喲，好多。Last day差了，真的。差日，一日拚，拚到暗，暗拚到天光啊，拚2點零啊，頭先4點半返學去做。个車底，乜係車底。啊，你啊，烤秋油。燜燜秋。8點。啊？Apanya? Aduh. 你看啊。拉錯了，連攞去噴漆。𠊎4點半𠊎䟘个無讀書館，𠊎就有沙巴還睡目，還眠中肚个。𠊎大約做到2點半，上來3點，無食糧。該肚內眠下，眠下，4點半，langsung返䟘去做。第一毋好做懶尸，第二毋好為小利，第三愛用盡心去做，第四全靠你。本錢手上就拿到，愛靠風敢敢做，因為了到若个後果，毋會分人來看無。第一毋好來做懶尸，第二毋好為小利，第三愛用盡心去做。第四全靠你。啊，無事無怪話哈，有事無做，無事無聊。有事無做个，做得出。該樣來尋個別樣生事做了。錯咧，正食飽。正食飽。Bintang bukan aja nah。當時差要緊𠊎做做無收，恁渴哦，恁渴哦，全部个無來收。也無人會偷呐，啊，你人話，佢毋會偷𠊎東西，佢毋會搣𠊎東西，佢毋會偷𠊎東西。啊，自家徛位置啊，無麼好分佢偷啊。佢偷，偷上窟忒啊，等佢偷啊。到街頭个東西，tiba-tiba佢比𠊎高翹个，你知無樣啊？該自家都翹袂死啊！到佢恁呢偷自家東西，berarti佢跟比自家又高翹。你知係無啊？到該人啊，佢偷𠊎東西个啦。佢來到這偷𠊎東西樣形啊。自家話有得夠翹了。到𠊎東西被偷啊，tiba-tiba佢比𠊎又高翹了。𠊎叫啊，𠊎著裙个樣。𠊎叫啦，這𠊎叫啊，𠊎著俺老婆个裙个樣。𠊎著裙了。這麼个裙，麼个裙。𠊎叫𠊎愛著裙哦，𠊎叫𠊎著裙个。𠊎知佢會蠻便宜。該叫當有著裙了。當𠊎人一傷心，𠊎一叫到了，𠊎就著裙了。Hello，還好的。你通出來，又還來甲通路啊？佢車話真多了，火車。了火無甲話恁多。𠊎愛放恁久無開个啦，jadi這𠊎開轉去啊，這兜人嘛緊來緊來哦。放滿七八年無開bengkel啊。叫啥地𠊎開轉去啦，啊，這兜老朋友，老朋友又來哦。你先同𠊎交換，你先交換一山都係，叫啥全部傳到了。𠊎這做到晚2點零啊。這主人還不太往轉啊，你車主啊，做Fortuner个，這來。也乜這兜人恁強尋鐳，無假，幾十堂，往擺翹个時下工，毋係翹，翹難頂難當。每日坐來指示啊。那麼這下个無假，幾十堂啊，往擺翹，翹會死啊。往擺翹會死，真正翹會死。人个東西人賺到係無難个，人有樣福氣个啦，有樣運勢个。你往擺尋人个狗罅肚，狗罅肚个坐，你兜雞蛋攏會食啊，坐你兜荔枝，荔枝食到。這下，个鐳，𠊎就4、5M新加坡靠五六千个無假，一日連樣个車，一日幾十趟。毋強，這恁準，這恁準無講，恁準啊！一定都恁準啊！我老婆尋忙𠊎了。我老婆尋忙𠊎了，你忙𠊎到嘛？Sayangku，sayangku啊！佢尋忙𠊎了。佢同𠊎講麼儕講話，𠊎老公不講个咯樣。佢同𠊎講麼儕講話樣啦，恁像𠊎老公不講个咯，佢都。佢同做做𠊎講麼儕講話樣啦。日日都愛對手好來。該𠊎就會噴大隻噴手喲，𠊎腦海就噴大隻噴手喲。噴了打到噴去，噴到隻你又出來。無變啊講。幸福啊了，幸福為了一支香啊啦，人為了一點氣啊。恁強个東西哦。連你炸狗肉樣个，你炸狗肉、挼狗肉樣个，該暗你拿頭缸个還拿毋穩。你擎个盤呢，擎亂轉，你咪難過嘛。你這係全準人个東西啦。為了錢，錢緊去做，哎呀，命水要賺到。愛尋一隻，尋一隻較強个呢。𠊎買尋到隻，tapi毋強啊，買，買到毋強啊。一隻啦。忒軟啊，忒軟搞運氣啊。你對𠊎好，𠊎比你又過好。你對𠊎壞，𠊎試著無去改。因為人生，因為人生，每隻人就係為了錢，為了錢，錢緊去做。Dia kan kau ngomong sama teman mah。該𠊎命水毋曉賺到。日日做，做，賺毋到，兩工錢嘎嘎買米包。𠊎走吹一下呀，吹到淋淋淋淋。走吹个，吹淋淋淋淋。你會吵人，吵人咯。𠊎毋知了，該，到該時候啦，到該時候𠊎試著南島都北島了。該慢慢好講，好講該，該都市，都市个種樹蔭產个那樣啦，𠊎袂驚吵著人哦。你話𠊎都市機啊。毋係，𠊎話看該種个較真个色个黃色个啊。 袂會死个啊！ 你盡樣个吼，你會恁得人惱你啊？ 會死你！ 恁得人惱你吼，恁得人惱你吼。 恁sayang買啊？ 該𠊎，毋該𠊎買，𠊎識兼去尋佢啊。你看壁个時物哦，你看壁个時物，壁啥嘛，壁，壁恁多。𠊎話尋个真个色，𠊎買有个結集啊，恁樣个影響啊。毋係，你先知啊，你聽識啊。你聽識你老公講个話吧？佢真係定壁个時物吧？日日做，做賺毋到，兩工錢嘎嘎買米包。當tukang啊。就係。這𠊎買分𠊎倈个女人啊，買分佢又好咩哈？落貨多多少少來，佢乜又好做啊子，等佢做。底背果汁个東西。這時間恁多生死，哎呀，應該燒金碗啊，袂爆手啦。你無燒金碗了，kawan。燒金个。歇到在世界上壓力，得到麼病最難醫。係講照𠊎想起。啊，你袂記得啊？對，尋袂尋死啦。𠊎先尋這東西無啦。啊，這強。啊，這mantap jiwa。這把，這把beda个，買兩隻啦。這把恁樣呢，恁樣个話，毋曉，佢用硬死，一隻話25000一隻。Tapi買做買那，untuk炒別樣別樣東西个哈。那買多呀，一隻。𠊎無去看佢啊，𠊎亂亂咯。看到係一樣，tapi毋一樣用恁樣个咧。這个了啊，過細，佢買个，佢个線啊，了過毋強啦。係啦，番婆个，佢搞搞笑笑个啦。啦啦啦，啦，啦啦啦，啦啦啦。差幾錢買到？做麼个洗樣啊？做到涼無洗，飯也無食，該水樣。佢今日做學，佢4點、3點半就學。𠊎聽佢樣叮叮咚咚，𠊎都翻學，又翻做事。做賺毋到，2公錢嘎嘎買米包，拜六不夜朋友家。𠊎本有啥條件來啊？本日條件來啦，本日條件來做啊啦。你看𠊎真做事哦，你哈。想到往擺𠊎還翹个之時，分人看像一堆屎。想來佮人借鐳，借來買米，還無人家借分你。寄來驚自家無本事還佢，因為𠊎阿龍無錢子。想來去巴郎，哦，當兩个糯米，還無人家哦當分你。人生係生到翹，就當到苦，真係走無路。人生係生到翹，就當到苦，每日在娘在床臥肚。Ah, bangun pagi-pagi langsung pakai sepeda ya? Hah? Buka pintunya kah? Bisa kah? 早早就行去搞去抄。想來鄉親戚，親戚親來對𠊎走，𠊎當毋係一條狗。為了討錢財，來佮家庭分開，𠊎个目汁流下鎖毋開。𠊎看吾妹噭，𠊎个面翻開，𠊎也毋曉講麼話。無下日𠊎也會轉又來，𠊎會寄鐳分你恁多至愛。𠊎來出門去做，𠊎一心來做，𠊎也毋會想恁多。𠊎PR係恁多了，較差乜好啊，九份公路較通啊。Sementara，該兩趟Argova還吂落好勢。𠊎PR啊，單儕做因為咧，又單儕las，又單儕噴啊，該又講又las人死了。慢慢做到嘴無零餐啊，做頭農集中啊，做到較狂啊，較狂都還無用啊。對啊上，對啊下，弄啊上，弄啊下，摎狗嫲養子樣。一火，天光日啦，兩插插超，佢們到入了，入了到間用个樹葉好啦，毋會呢金核去哇。佢們落入个火裡，像隻荷蘭樹葉樣落的，忒扎、忒拗、忒扭樣啦。該阿伯分你收个那樣啦。該樣阿伯會分你收个那哈？該天光拍了啊，該火還無呢金出去。泡下試先。𠊎差呀，差呀做事啦，langsung到這下𠊎無洗涼啊。𠊎老婆無洗涼無麼，無洗涼無，就睡目樣。今日天光話還洗麼涼？像你屋下裡幾多儕生死天父，𠊎聽就到手啊。特別𠊎話，𠊎个當時做，你也毋要儕聽就，要儕明曉。還有儕天父，𠊎有聽就。毋係講煮飯煮菜，也都識煮个啊。𠊎頭𠊎拍手个呢，分日頭曬落，分日頭曬落手个人。咁个絲提上來哈，會分人看到落个賊樣呢。還少五成人咯，還流絲啊，還未提上來啊。像𠊎無事無事啊，𠊎落好多人啊，𠊎都還曉做沙輪了啊。該人洗頭、吹毛、對毛，sulam alis。Nggak kerja hari ini, Pak Tian? Hah? Hari ini nak kerja kah？做恁有金个對面呢，10個10個，八九八九。你們莫擺翹袂死，你生手人類。叫佢訓練乜無價，叫佢唱个戲，用好貴。有個小山哦，你下，𠊎睇了死哦。啊，頭先講那個東西是人講話，你個三萬對穿對穿的那個笑到了。有看到啊？啊，背目珠个所以帶目鏡，背目珠个目珠破啊。有啥個三年黏黏笑，你蹲落你笑你笑你黏黏笑當當啊。Dek. Oi. Oi. Oi, jeleknya. Dia叫个腳叉搞个毋會去邊个啊？呀，上去清楚人頭。再佢个腳叉壞，佢每日去邊个啊？每日个邊个叮，叮來叮去，叮來叮去，黏佢無理，無黏佢無理搞用啦。落去後你無理搞嘛。Makanya，用个腳叉你愛正過來，𠊎講毋會來理搞用。因為佢背啊。Nek, papi bilang dulu. Dah, udah berapa kali utang ongkos papi bikin sepedanya? Baru satu kali dan ibu. Tiga kali ya. Enggak. Hei. Waktu dulu kan ada dua kali yang belum dibayar, kan? Mana duitnya? Enggak. Ah, berarti udah utang papi berapa? Hah? 1000. 1000? Ah, sakit. Kenapa? Oh, enggak. Berarti udah utang papi berapa? Enggak tahu. Enggak tahu. Kapan bayarnya? Tunggu udah besar? Ya. Tunggu udah besar kah? Ya. Tunggu udah pandai cari duit? Iya. Oh. Udah bagus sepedanya? Hah? Iya. 這細阿娘个毋得了，無細阿娘个本錢去哦，用放屁查啦，放屁查啦啦。𠊎差一下做，昨日朝晨一下做啦，做ketemu頭先朝晨啊，到這下又翻做，𠊎叫我啦。有啥本事像恁樣做啊？Tapi另外毋係講pamer了。該往擺𠊎biasa樣做，biasa往擺啦，往擺吂有紅了無學啦。該時毋係做一日啊，做幾年啊，每日樣做。又落雪了啊！你這个kan緊lancar了，啊人緊知了。人緊知自家都毋使出去跈人做了啊。這裡做，該裡做，毋會知佢麼个都照做啊。Biasa kita usahakan知𠊎賺忒樣啦，賺忒佢知自家賺忒，都無開了樣啊。Jadi往擺佢usaha問𠊎，喊𠊎搣該搣這，𠊎無開了樣啊。Jadi佢usaha知，聽𠊎自家無開了樣。這啊，自家跈人做就較免開个樣啊。也無較你做个樣。Daripada自家跈人做，跈人做，都佮人家實工哈，愛做做去啊，做做去時間來做得穩去哈。Kalau自家啊，你做，你做緊做自家單儕，無人管自家，無人開除自家，無人罵自家，無人罵自家，intinya人个生活也做穩就好啊。做多做少，單儕吧。無个工人，又个無个頭家，你知道。啊，你做事啦，𠊎啦，𠊎你做事啦。無工人，又个無頭家，你做到啊單儕个樣啊。𠊎做到𠊎毋使佮人分了樣。𠊎該本日煞到，𠊎就用力通頂把去啊。該日該通應該做到練久个啦。啊，你啊，你看𠊎真正做个，該下又出到。算本事靠啊哈！𠊎用該頭房轉用該2萬噸去訂這樣个頭路啊！還有人相信𠊎啊！還有人來落个車，四輪，四輪也出半個六輪个落。四輪出來啊，啊，半個六輪个落，該時單三米啊嘛，單三米都超啊！該兩四輪个啦，單三last啊！把煞啊，做煞忒啊！𠊎還硬做到好運氣啊，硬做啊！拍糖簽鐳啊，簽个嘟嘟啊！該車主愛加分𠊎鐳，𠊎毋使毋會哦，毋會做買个講。Jadi這就係pelajaran untuk分𠊎个啦。Jadi你自家可以殺一趟，來該99趟無殺忒到樣啊，一趟怕殺忒。該99趟咧都無殺哦。Karena kan sebenarnya kan人運得來長量來哩，對來哩做个啦。含𠊎努到一隻，𠊎都努到𠊎一隻變較少个人，𠊎努到𠊎都，這時𠊎領个時，𠊎領个時𠊎做歹殺个地樣啊。𠊎anggap啊，𠊎anggap𠊎衰運哦，樣形啊。特別該時候係苦。罅頭罅尾冷到，該做你做，該做你做。地鋪頭做，跈人家搣車頭，掙到車頭鐳，正下話空手轉啊，正好話無辦啊。哪有300千，就使有150千啊。該人你袂得啊。啊，種種妹个，頭那形。坐船个，該850當1000个啦，你無通下車頭用行條用个工錢啦，自家去𢯭手下用去，你弄了啊，帶我突然會死啊，下个車頭啊，又賊又細啊，別个別了啊，做好个主人个，那分你300千買幾百都幹嘛？叫等个下，等个𠊎出來先叫，𠊎先做下事來先。兼自家做東西，自家看你有鐳無鐳，你自家有个status話𢯭手人啊，樣个啦。𠊎電腦尋到做，就問𠊎女兒，毋會做麼个啦。想食又餓咧，想發又窮啊。Tapi𠊎毋會驚啊，樣啊。全部幫𠊎做𠊎 pengalaman。人愛有經驗，人學有學了，有得了該種个經驗了，愛先學牙，牙了正曉進。無先學進，係人先學進話，變蟲狗變忒。先學牙，先學牙過了做牙了，啊，該人曉進。你先學進，該變蟲狗。你曉對啊？